ఇప్పుడే మేము ఫ్లిప్కార్ట్లో బుక్ చేసాము బడ్స్ OnePlus Nord Buds. జస్ట్ ఆన్లైన్లో చూడండి, జస్ట్ 3000 మాత్రమే, 2999 మాత్రమే ఉంటుంది. చాలా బెస్ట్ క్వాలిటీ. ఒకసారి మనం ఇప్పుడు ఓపెన్ చేద్దాం, దీన్ని చూద్దాం ఒకసారి. చూడండి, సేమ్ ఇలా ఉంటుంది. 2 బడ్స్ వస్తాయి మనకు. బట్ నాట్ ఇది న్యూ మోడల్, ఇది OnePlus. ఇక్కడ చూడండి OnePlus ఉంది. ఇప్పుడు ఓపెన్ చేద్దాం మనం ఒకసారి. చూడండి, ఇలా చాలా క్వాలిటీ ఉంటాయి అన్నట్టు. బేస్ కూడా చాలా క్వాలిటీ వస్తుంది. ఒకసారి దీన్ని చూడండి, ఇలా వస్తుంది, ఇలా ప్యాక్ చేసి వస్తుంది. వావ్, ప్యాకింగ్ మాత్రం సూపర్ ఉందండి, ఎక్సలెంట్ ప్యాకింగ్. ఎప్పుడు నేను ఇలా చూడలేదు ఈ ప్యాకింగ్ ఇలా రావడం. ఓకే, పైన ఇలా ఉంది. దీంట్లో మనకు బడ్స్ వచ్చాయండి. ఈ క్వాలిటీ కూడా బాగుంది ప్యాకింగ్. ఇది ప్లాస్టిక్ మెటల్తో తయారు చేశారు. OnePlus ఇది చూడండి. ఇక్కడ ఛార్జింగ్ పెట్టుకోవడానికి మనకు ఇక్కడ ఆప్షన్ ఇచ్చారు, ఇక్కడ ఒక బటన్ ఇచ్చారు. నెక్స్ట్ ఇందులో ఇంకేముందో చూద్దాం ప్యాకెట్లో. దీంట్లో ఒక ఛార్జర్ కూడా ఇచ్చారండి, కేబుల్. నెక్స్ట్ దీంట్లో బడ్స్, మనకు కావాల్సిన ఎక్స్ట్రా బడ్స్ కూడా ఉంటాయి కదా, అవి కూడా ఇచ్చారు. ఒకసారి ఓపెన్ చేసి చూద్దాం మనం. ఇందులో 2 టైప్స్ ఇచ్చారండి. మనకు ఏది పీస్ఫుల్గా ఉంటే దాన్ని వాడుకోవచ్చు. ఇది స్మాల్ సైజు, బిగ్ సైజు. చూడండి, ఈ స్మాల్ కేబుల్ ఇచ్చారు. మన ఛార్జర్ యూజ్ చేసుకొని దాన్ని పెట్టుకోవచ్చు. ఇలా బాగుంది ఇది. నెక్స్ట్ ఇది ఓపెన్ చేద్దాం. బడ్స్ చాలా నైస్గా ఉందండి ఇది ప్యాకింగ్. ఇలా ఓపెన్ చేయగానే చూడండి, ఇక్కడ లైట్ వచ్చింది, అంటే దీంట్లో ఛార్జింగ్ ఉందని అర్థం. ఇప్పుడు ఇక్కడ రైట్ లెఫ్ట్ ఇచ్చారు, 2 ఇచ్చారు. చాలా స్మూత్గా ఉన్నాయి. ఓకే, నైస్. కలర్ కూడా బాగున్నాయండి, ఇది నైస్ కలర్. ఇక్కడ కూడా మనకు ఇది కూడా అప్పుడు ఇవి సరిపోకపోతే ఇక్కడ ఆప్షన్స్ ఇచ్చారు కదా, ఇవి వాడుకోవచ్చు. ఈ బడ్స్ ఇక్కడ ఇది టచ్ ఇచ్చారండి. ఇది క్లిక్ చేయగానే టచ్ మనకు ఆన్ అయిపోతుంది. ఒకవేళ మనం యూట్యూబ్ కానీ ఏదైనా సాంగ్స్ కానీ ఆన్ చేసుకున్నప్పుడు ఇది క్లిక్ చేస్తే నెక్స్ట్ సాంగ్ వస్తుంది, డబుల్ క్లిక్ చేస్తే నెక్స్ట్ సాంగ్ వస్తుంది, సింగిల్ క్లిక్ ఇస్తే ఆగిపోతుంది. మనం ఒకసారి దీన్ని చూద్దాం ఒకసారి. ఊడిపోవట్లేదు, ఇది అసలే ఊడిపోవట్లేదండి. చాలా ఫిక్స్ అయిపోయినాయి. మనం ఎటు పని చేసుకున్నా ఏం చేసుకున్నా కూడా తల తిప్పిన అటు ఇటు తిరిగినా కూడా ఊడిపోకుండా బాగున్నాయి. ఓకే, నైస్. లెఫ్ట్ రైట్. ఈ సౌండ్ క్వాలిటీ కూడా బాగుంటాయండి, బేస్. అండ్ దీని కేసు ఉంది కదా, దీని యొక్క బ్యాటరీ వచ్చేసి 480 mAh బ్యాటరీ. అండ్ బడ్స్ వీటి వచ్చేసి 41 mAh బ్యాటరీ. ఒక 10 minutes ఛార్జింగ్ పెట్టేస్తే 5 to 6 hours మనకు వచ్చేస్తుంది. బ్యాటరీ లైఫ్ గుడ్ ఉంది, చాలా బ్యాటరీ కూడా మనకు యూజ్ అవుతుంది. నెక్స్ట్ ఇది 12.4 mm ట్యూటోరియల్ డ్రైవ్స్ ఇవి. ఇందులో ఫ్రీక్వెన్సీ ఇంక్రీజ్ ఉంది. నెక్స్ట్ సౌండ్ క్వాలిటీ కూడా బాగుంటుందండి ఇందులో. బేస్ సౌండ్ క్వాలిటీ అండ్ ఇన్స్ట్రుమెంట్స్, అంటే మామూలుగా మనం ఒక ఇన్స్టిట్యూట్కి వెళ్ళి సౌండ్స్ ఎలా వింటామో ఇది మనం చెవిలో పెట్టుకోగానే ఫీలింగ్ అలా ఉంటుంది. మన సినిమా థియేటర్లో చూసిన ఫీలింగ్ వస్తుందండి ఇవి. ఒకసారి ట్రై చేయండి, బాగుంటాయి. ఒకసారి వాడి చూడండి. గుడ్ క్వాలిటీ అండి, మిక్సర్తో సహా మొత్తం సౌండ్ అండ్ అన్నీ కలిపి ఉన్నాయండి. ఇది బెస్ట్ క్వాలిటీ, బెస్ట్ బడ్స్ అండి. ఒకసారి ట్రై చేసి చూడండి. ఓకే, థ్యాంక్ యూ అండి. సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఆల్.